그러면 몸에. 확실히. 아니 나 이건데? 어디서 해야 때리나? 준비, 시작. 아이고, 뛰니까 좋다. 아 너무 다리 아파. 그러니까 퉁퉁하니까 그렇지. 다리 아프면 집에 가야 되는데. 여기 다 왔어 이제 여기 이거 봐. 나비들도 신나게 뛰다니고. 내가 안쪽에 눈이 많이 나와. 저 거기 꽤 많이 쳤었는데. 강진구는
나 걸려서 없지. 이거 물총물총해서 얘가 있어요. 여기 자전거 등이 얘네 여기 따라와, 따라와. 기운이 없어.